ก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร อำเภอเมืองเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางโทรศัพท์มือถือ ตางเฟซบุ๊ก ตางเว็บไซต์ ตี้ตางครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณรตี้ฟังอยู่ ตี้ดูอยู่ ตลอดจ๋นญาติธรรมตี้ได้ฟังตางไลฟ์สดตางเฟซบุ๊กก็ดี ได้จ้วยกั๋นกดแชร์ เผยแพร่หื้อเปื้อนๆ หื้อญาติธรรมได้ฮับฟังกั๋นอย่างทั่วถึง กราบขอบพระคุณและอนุโมทนาบุญขอบคุณทุกท่าน บ่เต้าแต่นั้นก็เจริญปอน ขอบคุณญาติโยมตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ตี้สำคัญยิ่งกว่านั้นก็คือ โดยน้ำจิตน้ำใจ๋อันไมตรี ได้เสียสละเวล่ำเวลา ปากั๋นเดินต้าเดินตางมาเยี่ยมมาเยือนเถิงถิ่นวัดวังสิงห์คำ มาฮ่วมกิ๋นฮ่วมตานกั๋นก็ดี มาสนทนาธรรม ตลอดจ๋นเยี่ยมชมวัดก็ดี ขออนุโมทนาบุญขอบคุณกับทุกท่าน ญาติธรรมทุกคนผ่านตางรายก๋านนี้ บ่เต้าแต่นั้นต้องกราบขอบพระคุณเป๋นอย่างสูงยิ่ง กับท่านผู้อำนวยก๋านทุกสถานี บ่ว่าจะเป๋นตางต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน ตี้เมตต๋าถวายเวลาหื้อกับรายก๋านมาเป๋นระยะเวลาเมิน และตางต้านอาจ๋ารย์ต้านเจ้าพระปลัดประเสริฐ หรือตุ๊ปี้เสิร์ช ต้านเจ้าอาวาสวัดหนองก๋าย ผู้อำนวยก๋านสถานีวัดหนองก๋าย ก็ได้มอบถวายเวลาหื้อรายก๋านเผยแผ่มรดกธรรมกำเมืองมากู้กับตางวัดฝายหินมาโดยตลอด ลิงก์สัญญาณกู้เจ๊ากู้เจ๊า แล้วก็ตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ในเมตต๋าบารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูสุธีสุตะสุนทร ด็อกเตอร์ ต้านผู้อำนวยก๋าน ก็ได้นำเทปรายก๋านตี้ได้เตสน์เตสนาไป เอามาออกหื้อกับปี้น้องตางจังหวัดเจียงฮายเฮา แล้วก็ตางพะเยาบางส่วน ลำปางพ่อง ได้ฮับฟังกั๋นหลายๆ สถานี แล้วก็ตางวัดป่าแดงก็ได้ลิงก์สัญญาณออกตวย ขอขอบคุณเป๋นอย่างสูงยิ่ง ตลอดจ๋นเจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียง ดูแลตางเทคนิคต่างๆ ของสถานี ก็อนุโมทนากราบขอบพระคุณผ่านตางรายก๋านนี้ตวยเน่อ ปะกั๋นในวันนี้ เมื่อเจ๊ามาก็อากาศเย็นหน้อย แต่กว่าจะเย็นก็เอาฤทธิ์ปอก๋านเน่อ ตะวานี้ก็ปรากฏว่ามีพายุลมหลวง มาเร็ว ไปเร็ว มาโวย ไปโวย ถ้าประกั๋นภัยมาเร็ว เคลมเร็ว ปุ้ม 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 สักเกิ่งชั่วโมง ก็นำความเสียหายมาตวย ฝนก็มาตวย ตี้วัดวังสิงห์คำ จัดเตรียมสถานตี้ ก๋างเต็นท์ ก๋างหยัง งานวันเกิดของปี้หนานวุฒิชาติ เจ้าหน้าตี้คลื่น 96 เปิ้นจะมาใจ๊สถานตี้ ปรากฏว่าตะวาต๋อนเย็น ลมโหย่งเต็นท์หมด จ๋นพระเณรก็ต้องเหนื่อย จ้วยกั๋นเคลียร์พื้นตี้กั๋นตึงแลง ก็บ่าเดี่ยวนี้เข้าสู่ภาวะปกติ แต่ตางปี้น้องตางสารภีก็ทราบข่าวว่า โดยเฉพาะตางต้าวังต๋าน แล้วก็หลายๆ ตำบลในเขตสารภี ก็ได้รับความเสียหาย ตางอำเภอเมืองนี่ก็มีปี้น้องวัดวา ศรัทธาวังสิงห์คำนี่ก็รายงานกั๋นมาหลายอยู่ หลังคาปิ๋ว ลอนปิ๋ว อันนี้ก็เป๋นเรื่องของตางธรรมชาติ ซึ่งนับวันก็จะรุนแรงขึ้น โดยเหตุองค์ประกอบหลายๆ อย่าง ความฮ้อนก็ฮ้อนทวีขึ้น บ่มีทีท่าว่าจะลดลงนะ ในปี๋ต่อไปก็ยิ่งจะเพิ่มขึ้น เพิ่มขึ้น เพราะสภาพภูมิศาสตร์ สภาพระบบนิเวศ ระบบวิทยาต่างๆ มันเปลี่ยนไป เมื่อก่อนมีป่านัก ต้นไม้หลาย ความชุ่มฉ่ำอุดมมันก็นัก ปัจจุบันนี้ป่าคอนกรีต บ้านจัดสรรเพิ่มขึ้นมานัก ก็เลยทำหื้อระบบนิเวศวิทยา ระบบตางธรรมชาติมันเปลี่ยนไป ความฮ้อนนักขึ้น มีก้าคอนกรีต ก๋านไหล ก๋านปรับอุณหภูมิต่างๆ มันบ่บาลานซ์กั๋น ก็เลยทำหื้อเวลาลมมาก็ลมใหญ่ลมหลวง ซึ่งเฮาจะบ่หัน แต่ปัจจุบันหรืออนาคตอาจจะหันละ ลมหมุน พายุงวงจ๊าง อันนี้บ้านเป๋นหลังเป๋นหลัง โหย่งโยะไปหมด อันตรายเน่อ เพราะฉะนั้นก็จ้วยกั๋นปลูกต้นไม้ต้นตอกพ่อง จะไปได้กะตัด ปลูกวันละต้น ตัดวันละพันเนี่ย อันเนี้ยหันผลทันใจ๋ เมื่อเฮาทำลายธรรมชาติ ธรรมชาติก็ปิ๊กมาลงโต้ษเฮา ถ้าเปิ้นเอาคืนแล้วมันน่ากลัว ต๋ายกั๋นเป๋นเบื่อ ผ่อบ่าเดี่ยวนี้สิ่งตี้เฮาบ่เกยฮู้เกยหัน มันก็เริ่มจะหัน ภูเขาถล่ม ดินสไลด์ น้ำท่วม น้ำนอง ลมหลวง มีมาหื้อหันสะปะละเน่อ ถ้าเฮายังบ่ปรับปรุงพฤติกรรมต่างๆ ยังป่อยๆ ทำกั๋นแบบต๋ามอำเภอใจ๋ สุดท้ายแล้วไซร้ไปกั๋นหมดเน่อ ถ้าธรรมชาติเอาคืนนะ น่ากลัว ต๋ามต่างประเทศ ต๋ามตี้ไหนเฮาก็หัน ต๋ามตี้ญาติธรรมเปิ้นส่งมาหื้อผ่อหื้อกวยนั่นแหละ บางตี้นี่ โอ้ ผ่อภูเขาสไลด์ไหลละลุ่มละลุ่มอย่างกับน้ำนะ ต้นไม้ต้นตอก ฮู้บ้านฮู้เฮือฮู้รถรางเอาไปลุ่มละลุ่มนะ ถ้าเป๋นปั๊ดคนแถวนี้ก็โป้ บ่ถ้าไปเซาะหาซากเน่อ ดังนั้นก็ขอฝากไว้กับญาติธรรมญาติโยมเฮาเน่อ ตี้ติดต๋ามฮับฟัง จ้วยกั๋นปลูกต้นไม้ต้นตอกพ่อง จะไปได้ไว้กับฟันอย่างเดียว ฟันนี่มันบ่ยาก 5 นาทีก็เป๋นหลัวเป๋นฟืนแล้ว แต่เฮาจะปลูกขึ้นมานี่ กว่าจะใหญ่จะโตมา ต้องผ่อ อันไหนตี้มันปอตัดแต่งกิ่งได้ก็ตัดแต่งไป บ่ใจ้ตัดอย่างเดียว เพราะบ่าเดี่ยวต้นไม้ฉ่ำชา ต้นไม้ใหญ่ไม้หลวง บ่มีละ ไปเป๋นเฟอร์นิเจอร์เหียหมด เอาไปประดับบ้านคนรวยหมด แต่ผลสุดท้าย คนเฮาตี้ตุ๊กข์ตี้ยากนี่ก็ต้องผจญชะตากรรมไปตวยกั๋นเน่อ ใค่ขอฝากฝังไว้กับญาติโยมศรัทธานาบุญเฮา ให้จ้วยกั๋นฟื้นธรรมชาติ ตี้ไหนมันว่างมันเว้น ปอจะมีต้นไม้ต้นตอกก็ปลูกไป อย่างตี้วัดนี่มันเสียดายตี้มันกีด อาตมาก็ปลูกฮักชอบต้นไม้มันเย็นดี หื้อความจุ่มจ้ำจุ่มเย็น ตำเตื้อ ปะต้นไม้เป๋นต้นบ่าหนุนกา ชมพู่กา หยังหมู่นี้ตี้มันออกเหี้ย เก็บมาเพาะมาบ่งปลูกไป ได้กิ๋นพ่อง ได้กิ๋นพ่อง จ้างมันเต๊อะ ต๋ามตางตี้สาธารณะตี้ไหนมี ถ้ามีต้นไม้เก็บไปจ่อมไปปลูก ก็จ้วยกั๋นคนละไม้คนละมือ ก็ฝากไว้ตวยเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจุมป๋า หรือว่าจ๋ำป๋าสี่ต้น ตี้ได้เตสน์เตสนาหื้อต้านตังหลายได้ฟังกั๋น ก็ผ่านไป 18 19 ต๋อนละ เรื่องนี้ ธรรมเรื่องนี้มียาวนัก มีนักแก่เน่อ ซาวกว่าผูก ก็ท ทยอยเตสน์ไปเป๋นต๋อนเป๋นต๋อน ได้ฟังต่อกั๋นพ่องเน่อ บ่ได้ต่อกั๋นพ่อง อย่างตะวา พอดีก็ฮู้สึกว่าสุขภาพช่วงหลังๆ นี่จะแย่ นึ่ง เกี่ยวกับศาสนกิจ ภารกิจก็หนัก บ่ค่อยมีเวลาได้พักผ่อน ประกอบกับโรคประจ๋ำตั๋วก็มี บางเจ๊ามันบ่ไหวแฮง ตื่นขึ้นมาก็เวียนหัวมึนหัว ก็ต้องพักผ่อนพ่อง ฮักษาถนอมขันธ์ตั๋วเก่าไว้พ่อง ปี้น้องญาติโยมศรัทธาก็เข้าใจ๋ตวยเน่อ จะว่าตุ๊ลุงไปไหนหยังบ่เตสน์ ตุ๊ลุงไปไหนหยังบ่ได้ฟังเนี่ยนะ ตึกจัดใค่มาเตสน์กู้เจ๊ากู้เจ๊า แต่บางวันบางเตื้อมันบ่ไหว ก็ต้องขอสุมาอภัยตวย เรื่องราวของจ๋ำปาสี่ต้นในต๋อนตี้แล้ว สุมาอภัยเน่อ ยามเจ๊านี่ฮู้สึกว่าเสียงบ่ค่อยนี่ ก็เดี๋ยวก็กระแอมกระไอ พดจดออกไป สุมาอภัยตวย ในต๋อนตี้แล้วมาเถิงตี้สี่กุมาร ได้นำปาโดยมีองค์อมรินทร์พระอินทร์เจ้าฟ้า แถลงเปตเป๋นชีปะขาวหรือว่าป้อผ้าขาว เปื้อตี้จะนำปาสี่กุมารไปเมืองปัญจลนคร เมืองบ้านเมืองนอนของตั๋วเก่า ในระหว่างตางก็ต้องผ่านเมืองต่างๆ ซึ่งสมัยก่อนเมืองดึกดำบรรพ์นั้นก็จะเป๋นเมืองยักษ์เมืองเย็น ด่านแรกตี้ผ่านไป มีพญายักษ์จื้อพญาสิงหราช เป๋นเจ้าบ้านเจ้าเมือง ซึ่งพอมาเถิงด่านแรกก็ต้องสู้รบปรบมือกับยักษ์กลุ่มแรก จ๋นปราบราบคาบกั๋นไป แล้วก็พญายักษ์ยอมสิเนรุราบ ยกบ้านยกเมือง พร้อมกับลูกสาว ก็คือขันธมาลาหื้อปกครอง องค์อมรินทร์ป้อผ้าขาวก็มอบหมายหื้อเสตกุมารอันเป๋นปี้เก๊าได้ปกครอง พอบ่ฮ้ายบ่ดีก็ควรก็ใค่เดินตางต่อ ก็ลาขันธมาลา ลาป้อพญาสิงหราช เปื้อตี้จะไปเมืองปัญจละ เมืองบ้านเกิดเมืองนอน พร้อมกับขอเสนายักษ์บริวารติดต๋ามไปตวย เดินต้าเดินตางมาต๋อนนี้มาเถิงด่านเมืองตี้สอง ก็ปะใส่เมืองพญายักษ์แหม คือเมืองพญายักษ์มีป้อเมืองจื้อว่าพญายักษ์โกติยราช เป๋นเจ้าบ้านเจ้าเมืองปกครองอยู่ พอขบวนเฮือมา แล้วก็เสนายักษ์ตังหลายได้หันก็นำความไปรายงานหื้อพญายักษ์โกติยราช พญายักษ์โกติยราชก็สั่งเสนาอามาตย์ลองไปดูไปผ่อ เอาย้อนกล่าวเถิงสุมาเต๊อะ ตะกี้ตี้เมืองโกติยราชนี่ก็พญายักษ์บ่มีลูก ก็เลยไปได้ลูกสาว ซึ่งเกิดอยู่ตี้ดอกไม้ในป่าไม้ โกติยราชยักษ์ก็เอามาเลี้ยง แล้วก็ทะนุถนอมดูแลฮัก เหมือนลูกในต๊องในไส้ ใส่จื้อว่าปุษสมาลี เป๋นลูกตี้งามตี้ดีเพียบพร้อม ย้อนกล่าวเถิงเมื่อขบวนหรือว่าเฮือของสี่กุมารผ่านมาเถิง พญายักษ์ฮู้ข่าวก็สั่งเสนาอามาตย์ไปเทียบไปถามดู ในต๋อนตี้แล้วเตสน์เตสนามาเถิงตี้นี่เวลาหมด วันนี้ก็มาฟังกั๋นต่อว่าพญาโกติยราชจะเยียะจาใด แล้วจะอะหยังจะเกิดขึ้นกับสี่กุมาร จะต้องมีก๋านหยังพ่อง ก็เจิญป้อออกแม่ออก ศรัทธานาบุญเฮาเน่อ ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา โกติโย ราชา เตสัง วัจจะนัง สุตวาติ สาธะโว ดูรา สัปปุริสะ ตังหลาย ตังญิงจายมวลหมู่อันนั่งอยู่ถ้าดาฟังจาดกยังไปแล้ว พระต๋นแก้วจึงเตสนา ว่า อัตตะตาโกติโยราจา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติ เจ้าตุ๊กค่ำเจ๊าภาวนา ส่วนพญาโกติยราช ฟังถ้อยวาททูลสาร ฮู้อาก๋านเสียงไขว้ ซ้ำโขดไม้หนานำ ไขยังกำหยาบจ๋า ฮ้องเอิ้นด่าโยธาว่า สันใดจาสูเจ้า มีมากเต้าหลวงหลาย บ่แป๊ใจ๋ตังนา ปอยแล่นกว่าถอยหน จุมรีป๋นไพร่น้อย ได้กราดกร้อยบำวาย ปูนดีอายนักแก่ ฮบบ่แป๊พระนี มันมีฤทธีเรืองราบ มีอานุภาพสันใด จึงเหลือใจ๋สูเจ้า แล่นปอกเต้าคืนมา กูนี้นาจักกว่าไปต่อต้าเดียวดาย มอกเด็กจายอ่อนน้อย กูบ่ป่อยมันไป จักเร็วไวจักลากกำ ใส่ปากขบกิ๋น สัตว์เหนือดินป่ากว้าง กือแรดจ๊างเสือหมี ราชสีห์ตั๋วใหญ่ กูยับได้สับปัน บ่หื้อตันแล่นพรากหนีละจากกองต๋า จับยับมาใส่ปาก บ่เหลือซากแดนใด จายแดนไก๋ต่างนา แม่นอาจกล้าเสงสา มีมนต์ยาวิเศษ จบสาตรเปชสันใด กูจักไปตันต่อ หื้อสูผ่อเล็งหันบัดนี้แลนา ตังสุตวาอุปราชา ตี้นั้นยักขาห้าวหาญ อันเป๋นอุปราชแกมเมือง ฤทธีเรืองยศใหญ่ ฟังต๊าวไท้ไขกำ จึงย่อมือต่ำหว่างกล่าวว่า ข้าแด่เจ้าปุรี บ่ควรดีเจ้าฟ้า ต๋นผาบนาเวียงใจ๋ จักเสด็จไปรบผาบกับจายหยาบปาลา พงเด็กขางอ่อนน้อย เป๋นจายถ่อยสามาน ย่อมเคลียร์เสียก๋านปางเป่า บ่ควรแก่เจ้าปาลา ข้าขออาสาแตนเต้า นำปวกเฮารีบปนไป นำต๋นจายอ่อนมาสู่บ่อนหอคำ นำมาต่ำต่อหน้าหื้อเจ้าฟ้าเล็งหัน เจ้าหอจันทร์โกติยราช ฟังถ้อยวาทไขจา แห่งอุปราชายศใหญ่ ต๋นต๊าวไท้หันตัน จึงวางปันปงขาด อนุญาตต๋ามกำก็มีหั้นแลนา ตี้นั้นอุปราชายศใหญ่ ฤทธีใจ๋สามาน มีใจ๋หาญหาดห้าว ก็ฮ้องเป่าโยธา มีนำหนาบ่น้อย นับหลายร้อยหลายปัน แล้วปะกั๋นพร้อมหน้าลงสู่ต้ากงกา เจ้าบุญนาปิตราช ก็อภิวาทวันตา นึกน้อมหาคู่เก่า คือว่าป้อเจ้าราศี สวัสดิ์มนต์ดี บ่จาเป่าหื้อ หญ้าดินทรายเป๋นงูหลายมากเต้า เป๋นงูเห่าตั๋วดำ มีหน้านามหลายแหล่ ย่อคอแผ่จุไป แล่นผันผายฉกตอด เข้าวันกอดยักขา จุมโยธายักษ์ใหญ่ เต้าล้มไขว้กองกั๋น อุปราชหันอเพศ ก็สวาทเวทคาถาหันตันต๋า ต่อหน้าเป๋นครุฑกามาปัน ไล่จับยับผันงูใหญ่ หายเสี้ยงไขว้บัดเดี่ยว เจ้าก็เรียวเป่าซ้ำ เกิดเป๋นน้ำนองไหล เสนาในน้อยใหญ่ตกจ๋มไขว้วังวน น้ำต่อจ๋นปัดล่องไปรอดห้องแดนไกล พ่องจ๋มไปใต้น้ำ ลวดมวดซ้ำดับขัน อุปราชหันเงื่อนเก่า จิ่งรีเป่าเป๋นลม โดยอาคมองอาจมาปัดวาดเร็วไว น้ำนองไหลก่อนกี่ก็หลีกลี้หายต๋า เจ้าบุญนาปิตราชก็ซ้ำสวาทหิติปมนต์ เกิดเป๋นฝนหอกดาบตกพระผาบลงมา ถูกโยธาน้อยใหญ่ล้มต๋ายไขว้กองกั๋น อุปราชหันเจ้าหมู่แล่นสะสู่ถอยหน เหตุว่าฝนหอกดาบตกพระผาบนานำ จิ่งสวาทมนต์ยำแต่ไท้ อันเกยใจ๊มานาน เป๋นเพดานหินใหญ่กังบังไว้ปายบน จุมรีบปนยักษ์แล่นเข้าสู่ปื้นเพดานหอกเจียงคาน หอกเจียงคาน บ่อาจลอดลงมานั้นแลนา ตามัทธังปะกาเสนโต สัตถาอาหา อันว่าสัพพัญญูพระพุทธเจ้า สัพพัญญูยอดสอยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า อะถะโข โยโธ ยักขะรัญญู อโรเจสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนโยธาหาญยักษ์ใหญ่กั๋นลุกได้เร็วไว ก็รีบไปบอกเล่าแก่ยักษ์เจ้าปาลาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ อันว่าโยธานาย ฮ้าวหาดตังอุปราชแกมเมือง ฤทธีเรืองบ่ผ่อนตั้งแต่ก่อนเดิมอ่อน บัดนี้เมื่อมอนม้วยมางบ่หลอกข้างคนใด เสนาในน้อยใหญ่ต๋ายเสี้ยงไขว้กองกั๋น ข้าพดผันมาได้ จิ่งรีบมาไหว้ทูลสา ขอมหาราชเจ้าจุ่งกึ๊ดเล่าคะนิงใน เยียะสันใดนั้นไส้ จักหื้อไพร่ไตรเจ้าเมือง ป๊นขี่เครื่องไม้หมาด ได้กล้ากล้าดอนตราย ต๋ามอุบายเต๊าไท้ จักกึ๊ดได้เล็งหันแด่เต๊อะ เมื่อนั้นพญาโกติยราช ฟังถ้อยวาดกำจ๋า อันเสนาใค่กล่าวฮ้อนพระเผ่าตังต๋น มีกังวลหลายแล กึ๊ดใจ๋แผ่คะนิงในว่า แม่นเสิกแดนไก๋ต่างด้าว มันโขดห้าวเครื่องกา เข้าเมืองมาไล่ฆ่าจุมไพร่ฟ้าคนใน เตี้ยงต๋ายไปบ่ค้าง เมื่อเมืองเตี้ยงจักห่าง บัดเดี่ยวกูควรเร็วรีบห้าว ไปน้อมเน้า ไปน้อมเต้าแดนไก๋ หื้อคนในไพร่ไตหายหม่นไหม้เคืองขี เจ้าปุรีโกติยราช กั๋นกึ๊ดขวาดในใจ๋คะนิงนาย เมียนแล้วก็กราดแกล้วผายพลัน รีบเร็วปันบ่จ๊า ลงสู่ต้ากงกา เปื้อไปสาขาบไหว้เซิ่งเจ้าหน่อไท้บุญมี ส่วนเจ้ามุนีบุญใหญ่ กั๋นจ้วยปี้ไท้สายต๋า ผาบยักขาเมียนแล้ว ต๋นหน่อแก้วคำจาย ก็ผันผายเข้าสู่ยังตี้อยู่ นาว่าหื้อผาต๋าปี้เจ้าอยู่ตี้เก่าคนเดียวก็มีหั้นแลนา โส โกติโยราชา อันว่าพญาโกติยราชเจ้าผาสาทหอใจ๋ กั๋นว่าไปจุจอดเถิงเจ้ายอดปิตราชกุมาร ก็ทูลสารขาบไหว้ว่า ข้าแด่เจ้ายศใหญ่บุญนา บัดนานี้นาข้าเฒ่า บัดนี้นาข้าเฒ่าบ่กึ๊ดเล่าหันไก๋ หันเสนาในมวลหมู่มาผาบสู่ผจญกับเจ้าต๋นบุญกว้าง เขาจิ่งม้างวำวาย บ่ลอต๋ายสักผู้ ย้อนไปฮู้สมปาน ขอองค์คานบุญใหญ่ อย่าโขดไหม้เคืองกา ขอคุณนาข้าเฒ่าอันเป๋นเจ้าเวียงใจ๋ ขอมีใจ๋แผ่โผดหื้อป๊นโต้ษตางต๋าย ข้าขอถวายเมืองใหญ่พร้อมไพร่ไตรประจา ตังผังกาผาสาทแก่เจ้าธิราชบุญเรือง ขอเสวยเมืองแต๊นแต๊นเป๋นหลักแก่นเวียงใจ๋ ลูกสายใจ๋ยอดซอยงามจื้นจ้อยปุษมาลี โจมนางดีใจ๋จา ดั่งนางฟ้าสาวสวรรค์ ข้าไปหันจวบได้จากสวนดอกไม้วิญญาณ นางนงคราญผาเสริฐเป๋นโอปะ โอปปาติกา ก๋ำเนิดบุญหลาย ข้าขอถวายแก่เจ้า หื้อเป๋นเก๊าเตวี ขอเจ้าบุญมีธิราชอย่าละขาดวางต๋าม ขอต๋ามกำข้าเฒ่าอันก้มเกล้าทูลสา บัดนี้แด่เต๊อะ เมื่อนั้นปิตราชกุมาร จึงจะขานตอบเล่า เซิ่งยักษ์เฒ่าเวียงใจ๋ ว่าเหือเห่าไหลลอยล่องมาต๋ามต้องกงกา บ่ผาถนา มาผาบเก๋ณฑ์ขนาบเมืองได้ ย้อนหมายใจ๋ไปฮอดเมืองแก้วยอดปัญจลนคร แห่งพระภูธรป้อเต๊าอันอยู่ดาวไก๋ต๋า เหือเฮามาบ่จ๊า จอดซื่อหน้าหอใจ๋ ต๋าวันใสตกตอด จึงยั้งจอดเซานอน กลางสะกอนบ่ กลางสะกอนแม่ใหญ่ ต้านป้อยมาใฝ่หิงสา หื้อโยธาอาจกล้ามาต่อต้าผจญ จุมรีปนน้อยใหญ่ ตะจิ่งต๋ายไขว้นานนำ เหตุต้านจ๋ำแต่งใจ๊ อาชญาใส่ตกปั่น บัดนี้หันบ่แป๊ จิ่งมากล่าวแก้ เก๋ณฑ์เมืองเฮาบ่เคือง คิวโขดจักพ่ายโผดต๋ามกำ บ่กระตำค่ำค่า ยังเจ้าฟ้าห่อใจ๋ ส่วนกำใดต้านกล่าว หื้อเฮาเป๋นเต๊าผาปุรี ลุง ลุงอะลุง เฮามีนึ่งผู้ บัดนี้อยู่ในเฮือเฮา บ่เหลือกว่าได้ บ่เว้นไว้นักเบา กั๋นลุงเฮาปงขาด อนุญาตต๋ามราย เฮาบ่หมายจักพราก ละเว้นจากกำขอ จักอยู่รอเป๋นเต๊า ผาบแผ่นดาวเวียงใจ๋ หื้อคนในไพร่ไต หายหม่นไหม้หมองเหงา กั๋นลุงเฮาห้ามขาด บ่อนุญาตปงปัน เฮาจักผันล่องกว่า เอาไปนาเป๋นหมายเจ้าบุญภาย ปิตราชกล่าวเสียงขาดสุดกำ ก็รีบนำเอาเต๊าต๋นหาดฮาวโกติยราชา เข้าไปหาตี้ไกล เซิ่งเต๊าไท้เมืองบน อันเนรมิตต๋นกลับเปต พันนพิเศษเปิงเปล่า เป๋นผ้าขาวผู้เฒ่า นั่งอยู่เฝ้าไปใน แล้วจะใค่บอกกล่าวหื้อฮู้ข่าวจุประก๋าน ก็มีหั้นแลนา สาโก เตวราชา อันว่าพญาอินตา ต๋นองอาจฟังถ้อยวาดวาตี ก็ยินดีวางป่อยหื้อเจ้านาฏน้อยบุญนา เป๋นพญาบาปดาว นั่งแต้นเต๊าเสวยเมือง เสวยรมย์เปื้อหื้อสมใจ๋ใฝ่แห่งยักษ์ใหญ่โกติยราชา กั๋นขุนอินตาธิราชอนุญาตวางต๋ามต๋ามกองธรรม เมียนแล้วก็หื้อเจ้าหน่อแก้วนันทกุมารหน่อโปธิญาณบุญมาก รีบออกจากนาวาไปจีเสนา น้อยใหญ่อันต๋ายไขว่กองกั๋น มีอานันต์หลายแหล่ ยายหยาดแผ่สุดต๋า หื้อคืนมาจุผู้มีจีวิตอยู่ยืนไป หน่อจอมไตรยศยาว ฟังต้านเต๊าขุนสวรรค์ ก็เร็วปันลาปรากออกมาจากนาวา ยกมือสาขับไหว้เซิ่งเต๊าไท้ราศี ยื่นมือดีจี๊ใส่ยังยักษ์ใหญ่หนานำ นำหนาอันมรณากรอยกลาด หันตันบาดเร็วไว ยักษ์ดงไพรน้อยใหญ่ ลุกขึ้นได้จุคนคน จุมรีปนมวลหมู่ใจ๋จื้นสู่เจยบาน มานะหันแต่ก่อนก็หมายผ่อนสูญหาย ยกมือถวายขาบไหว้ เซิ่งเจ้าหน่อไท้บุญมีก็มีหั้นแลนา กั๋นกาละควรมาไขว่ พญายักษ์ใหญ่โกติยราชา พร้อมเสนาหลายแหล่ก็แวดแห่นำเอา ยังเจ้าคิงเหล่าน้อยนาฏ คือปิตราชบุญนา จากนาวาตี้อยู่กั๋นว่าไปฮอดแล้ว บนผาสาทแก้วเจียงคาน ก็มีราชองค์ก๋าน โป่งขาดหื้อเอาอำมาตย์ หื้ออำมาตย์เสนาไปนำมาบ่จ๊า ยังนรปุษสวดี ปุษสมาลี ผู้งามดีบ่เศร้ามาเป๋นกู้เจ้าจอมขวัญ แล้วปากั๋นอภิเษกอดิเรกมงคล ยกยังต๋นปิตราชเป๋นเจ้าผาสาทเสวยเมือง ยกนางบุญเรืองยอดสร้อยเป๋นกู้ห้อยเตวี เสวยปุรีฮ่วมเจ้าต๋ามฮีตเก่ากองเมือง โยธาเรืองอำมาตย์ปัจจาราชคนในต่างมีใจ๋จื้นสู่ โห่ฮ้องอยู่เนืองนั้นก็มีหั้นแลนา เจ้าหอจันทร์ปิตราชอยู่ผาสาทเจียงคาน บ่ปอนานแต๊ไส้ 3 วันไขว้เติงตัน ก็กึ๊ดผันใจ๋จอดเถิงเจ้ายอดปาลา จึงใค่จะกล่าวถ้อยแก่นางยอดสร้อยเตวี ตังเจ้าปุรีผู้เฒ่า หื้อฮู้เก๊าขีญาแล้ว อำลากลาพรากออกไปจากเวียงใจ๋ ลงเฮือไปจอมหมู่ เปื้อไปสู่ปัญจลนคร ก็มีวันนั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดสร้อยหันบาทถ้อยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ทิฏฐิวะสัจจะ เยนะ เทวิง อปุชฌิตวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ส่วนว่าเจ้าปิตราชกุมารบุญสมปานหนองน้าว ได้เป๋นเต้าแก่ยักขา มีจายากู้ห้อยงามจื้นจ้อยปุษมาลี สำราญดีบ่ขาดในผาสาทเจียงคาน บ่ปอนานสักกาก 3 วันหากเป๋นหมาย เต้าบุญผายกึ๊ดฮอดใจ๋ดันสอดคะนิงหา ยังมารดาแม่ไท้อันยังไปเกยหัน จิ่งใค่ปันปอกเล่าแก่นางหนอเนาเตวีว่า ดูรา สายสะหลียอดสร้อยงามจื้นจ้อยโสภา ปี้ขอลาจากน้องไปสู่ห้องแดนไก๋ ย้อนมีใจ๋กึ๊ดฮอดหายังยอดแม่มารดา ปี้พรากมาเมินแก่ บ่ฮู้ว่าแม่เตวีต๋ายเป๋นผีม้วยม้าง หรือตกค้างแดนใด ปี้จักไปบ่จา จักหมายหน้าคืนมา ขอสะหลีโสภาน้องเนา จุ่งอยู่เฝ้าหอจันทร์ กับจอมขวัญป้อแม่อย่ากึ๊ดแผ่เคืองกา นางโสภายศยาวได้ยินเต้าใค่ปัน อกเป๋นควันเอาไหม้ จึงน้อมไหว้ทูลสา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นปิ่นเกล้าเหนือหัว อันว่าตั๋วปี้ไท้มาอยู่ได้ 3 วัน ป้อยจักผันหนีกว่า ละหื้อข้าขี่มอง ข้าบ่ปองละพราก หนีเว้นจากเสียกำ ก๋านองค์คำปี้เจ้าจักหื้อเฝ้าห่อใจ๋ จักอดใจ๋อยู่ถ้าปี้จักจ๋ำกว่าแดนใด ก็จักไปต๋ามบอกบ่ล่วงนอกกำผัว ปันดังตั๋วปี้ไท้ กั๋นว่าได้ไปหันยังจอมขวัญ แม่แล้วอย่าล้าแอ่วแดนใด ขอเร็วไวปอกเต้ามาตี้เก่าเมืองเฮาแด่เต๊อะนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาจ๋ำปาสี่ต้น ต๋อนตี้ 21 ก็บังคมสมเร็จเสด็จ ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงได้เตสน์เตสนาจุมป่าสี่ต้น มาเถิงต๋อนตี้ 21 แล้วเน่อ ซึ่งเรื่องราวในต๋อนนี้ก็ผ่านมาเถิงโพธิสัตว์เจ้า พร้อมเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้าในร่างของป้อผ้าขาว หลังจากตี้ผ่านเมืองยักษ์สิงหราชมา ก็มาเถิงเมืองยักษ์โกติยราช ก็ได้สู้รบผาบกั๋นจ๋นสุดท้าย ปิตราชกุมารพร้อมกับน้องหล้า ก็จ้วยกั๋นรบผาบ ตางพญาปิตราชก็ยอมป้ายก๊าน แล้วก็ยกบ้านยกเมืองพร้อมกับลูกสาว คือปุษสมาลี หื้อ หลังจากนั้นปิตราชกุมารอยู่ตวยกั๋นได้ประมาณ 2-3 วัน ก็ได้แจ้งวัตถุประสงค์ ได้แจ้งความประสงค์หื้อกับป้อพญาปิตราช กับน้องเน่าปุษสมาลีได้ฮับฟังฮับทราบว่า เออ ปี้ยังมีภารกิจตี้จะต้องปฏิบัติก็คือ จะไปเมืองปัญจลนคร เมืองป้อเมืองแม่ เปื้อไปผ่อว่าป้อแม่อยู่เป๋นจาใด เพราะออกบ้านออกเมืองมาเมิน บ่ฮู้ว่าต้านจะมีจีวิตอยู่ กาว่าเป๋นจาใดพ่อง นี่คือวัตถุประสงค์หลักตี้ปี้เขาอ่องล่องลอยเฮือมา บ่ได้มาบีคาราวี บ่ได้มาเบียดเบียนใผ ต๋อนนี้ก็บ้านเมืองสงบสุขแล้ว ก็จะขอลาไปต๋ามวัตถุประสงค์ ไปบ้านไปเมืองก่อนเนาะ ถ้าบรรลุต๋ามวัตถุประสงค์แล้วจาใดก็จะปิ๊กมา ก่ำลังล่ำลาปุษสมาลี ปุษสมาลีก็บอก โอ้ ถ้าเป๋นวัตถุประสงค์ของเจ้าปี้ก็บ่ขัดศรัทธา แล้วแต่ปี้เต๊อะ อันนี้ญาติโยมตังหลายเนี่ย ก๋านอยู่กั๋น บริหารบ้านอยู่ว่ากั๋นอยู่ตวยกั๋น ถ้าไว้เนื้อเจื้อใจ๋กั๋น ก็คงบ่มีหยัง เนี่ย อย่างปุษสมาลีก็ดี คันธมาลาก็ดี เปิ้นไว้เนื้อเจื้อใจ๋ เพราะว่าเป๋นกำตี้ อู้ง่ายๆ ภาษาบ้านเฮาก็คือผัว จะออกไปปฏิบัติหรือว่าไปต๋ามวัตถุประสงค์ตี้เปิ้นตั้งไว้ เปิ้นไว้ใจ๋กั๋นว่า เออ คงบ่มีหยังตี้จะเปลี่ยนแปลงล็อกแล็กไปมีอื่น คนเฮาถ้าไว้ใจ๋กั๋น บ่มีหยัง ผัวไว้ใจ๋เมีย เมียไว้ใจ๋ผัว ซื่อสัตย์อี้เต๊อะ ความซื่อสัตย์สุจริตต่อกั๋น ก็อยู่ตวยกั๋นได้อย่างสบาย มีความสุข เรื่องราวในเรื่องของจ๋ำปาสี่ต้นในต๋อนนี้ ก็โป่งวางมาเถิงตั๊ดตี้อี้ วันพูกก็ก้อยฟังกั๋นต่อเน่อ วันนี้ก็ขอวางไว้เต้าอี้ก่อน เข้าสู่ต๊ายรายก๋านประมาณ 3-4 นาที ตุ๊ลุงก็ขออนุญาตประชาสัมพันธ์รายจื้อรายนามญาติโยมตี้ได้มาร่วมโมทนาบุญ สร้างพระเจ้าทองคำก็ดี มาฮอมสังฆตานงานปอยหลวง งานสรงน้ำพระธาตุเจดีย์ตี้จะมีนี่ก็ดีเน่อ ก็ลวดประชาสัมพันธ์ญาติโยมตังหลายจะไปลืมเน่อ เฮามีนัดปบปะกั๋น งานกิ๋นใหญ่ตานหลวง สองงานตวยกั๋นก็คือ งานทำบุญฉลองศาลาเก้าห้อง เสนาสนะ ถาวรวัตถุต่างๆ และ งานใส่ขันดอกร้อยแปด งานสรงน้ำพระธาตุเจดีย์ประจ๋ำปี๋ของวัดวังสิงห์คำเน่อ เอิญเจิญจวนบอกต่อๆ กับปี้น้องญาติธรรม มิตรรักแฟนรายก๋านมรดกธรรมกำเมืองตวย ก๋ำหนดก๋านวันเสาร์ วันอาทิตย์ตี้ 29 30 มิถุนายน คือเดือนหน้านี้ ป๋ายเดือนสิ้นเดือนพอดี แล้วก็เบี่ยงบ่ายไปวันตี้ 1 กรกฎาคม เป๋นวันจันทร์ เดือนเก้าดับ 3 วัน 3 คืนเน่อ เจียเจิญเจริญปอนญาติธรรมทุกท่าน หากมีเวลาก็มาร่วมกิ๋นฮ่วมตานตวยกั๋น แล้วญาติโยมศรัทธาท่านใดมีกุศลและจิตเจตนา คือศาลาหลังนี้ก็หมู่เฮาเจ้าข้าตังหลาย อี่ป้ออี่แม่นะ จ้วยกั๋นฮ้ายกั๋นฮอม ตลอดจ๋นผ้าป่ากฐิน แล้วก็ศรัทธาวัดเฮาจ้วยกั๋น บัดนี้มันเสร็จแล้วเฮาจะจ้วยกั๋นตาน ก็เจิญจวนญาติโยมเน่อ ร่วมเป๋นเจ้าภาพสังฆตาน ตี้เฮาจะน้อมเวนเกณฑ์ตาน ถวายศาลาหลังนี้ จะได้มีสังฆตานถวายพระเจ้าพระสงฆ์มหาเถระ หัววัดหัววาต่างๆ ญาติโยมต้านใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพสังฆตาน ชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท และก็ชุดหัววัดชุดละ 300 บาทเน่อ ใผจะฮ่วมบุญกุศลกับตางวัดก็เจริญปอนแจ้งความจำนงมา ตางวัดก็ได้มีสินน้ำใจ๋วัตถุมงคลมอบหื้อ เป๋นพระเจ้าทันใจ๋จุ๊บทอง มอบเป๋นบรรณาก๋ารเน่อ ก็เจิญจวนทุกท่านตวย ได้ร่วมบุญกุศลตวย ก็นอกจากนั้นก็มีญาติโยมตี้ร่วมบุญกุศลหล่อพระเจ้าทองคำตี้มาฮ้ายมาฮอม ขอบคุณกับโยมสุรินทร์ โยมสุรินทร์เสวยราช โยมสุบินมีแก้วเน่อ แล้วก็โยมแม่อำภาเสวยราช ได้มาร่วมบุญกุศลตวย ขออนุโมทนาบุญขอบคุณกับป้อน้อยทอง แม่วิไล บ้านแม่จ้องเน่อ วันนั้นเปิ้นฝากบนดอยสุเตพ ฮอมบนดอยสุเตพ แม่บัวสอน ยอดทองเลิศ สันทราย ตำบลแม่ห้วยเงิน ดอยสะเก็ด นี่เปิ้นฮอมตี้บนดอยสุเตพ แม่ครูเหรียญทอง จันที พร้อมครอบครัว ร่วมเป๋นเจ้าภาพหล่อพระเจ้าทองคำ แม่ยอดเรือน ช่างขาย บ้านแพะแม่คือ ขออนุโมทนาบุญขอบคุณป้อศรี แม่เพียร ชัยพนัส บ้านก๋องขิง แม่ยอดเรือน ช่างขาย อันนี้ฮอมกัณฑ์เทศน์ ขอบคุณกับ ฮอมแม่ครูทองลิ แม่ครูเหรียญทอง จันที ก็ฮอมกัณฑ์เทศน์ตวยแหม ป้ออรุณ แม่สุวรส ใจโต บ้านป่าสักหลวง สำราญราษฎร์ ร่วมเป๋นเจ้าภาพหล่อพระเจ้าทองคำเน่อ โยมอรุณ เสาแปง บ้านก๋องขิง โยมนงไว ปัญญา บ้านป่าเหียง ป่าลาน ดอยสะเก็ด ได้มาร่วมโมทนาบุญตวย ขออนุโมทนาบุญขอบคุณทุกท่านเน่อ เจริญปอน ว่าใดแม่ ส่งเงินไปเอา เข้าบัญชีค่ะ เข้าบัญชี 1,000 บาทละค่ะ อ๋อ แม่โอนมาได้ละ แม่โอนเข้าไปได้ 2 วันแล้วแม่ อ๋อ โอนบัญชี เด็กกับฟองอะไรกันนะ เออ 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 เดี๋ยวนะ บัญชีนี่หมายเลข 423-039 8580 เออ เออ ได้ ถ้าอย่างนี้เดี๋ยวบุตรท่านจะเช็คกั๋นก่อนนะแม่เน่อ อ๋อ ขอบคุณ อนุโมทนาบุญนะแม่เน่อ สาธุบุญ อ๋อ บุญ เออ บุญฮักษาปันหอมปันหาย สุขภาพสมบูรณ์แข็งแรงเน่อแม่เน่อ เออ นับเป๋นวันตวยกา เออ ขอบคุณ ขอบคุณเน่อ อยู่ดีมีสุข บุญแก้วเจ้าตังสามฮักษาเน่อ สาธุ เจริญปอนเน่อ ขออนุโมทนาบุญขอบคุณเน่อ กับโยมแม่วันดี ราชสกุล โยมแม่เปิ้นก็ 80 ป๋ายละ ได้มาอุปถัมภ์อุปถาก วันนี้ฮับเป๋นเจ้าภาพสังฆตานชุดก๋าง นึ่งชุด 1,000 บาท ขออนุโมทนาบุญขอบคุณเน่อ ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามาเน่อ ยามเจ๊าอู้เอ่ย เป๋นสนทนากั๋นยามเจ๊า จะได้เป๋นมังคละมงคล ใผฟังอยู่ตี้ไหนตังใด ฝนตกตี้ไหนพ่อง บ้านใผเสียหายจาใดพ่อง กริ๊งกริ๊งรายงานเข้ามาเน่อ เหลือเวลาแถม 2 นาที 2 นาทีป๋าย เงียบเหงาเนาะ บ่ฮู้ว่าคลื่นเฮาจะไปเถิงตี้ไหนพ่อง ใผฟังตังใดพ่อง ถ้าเป๋นคลื่นของวัดดอยสุเตพนี่ ป่านนี้นี่ เตี้ยยังบ่เปิดหน้าไมค์เลยนะ โทรเข้าโละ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  เอาเฮานี่สามสี่คลื่นมันก็ยังมาเงียบอี้เนาะ ดักปิ้งบินบ่อย เออ เด็กหญิงทองอยู่ แซ่ตาน ตวยมาฟังนำเจ๊าอยู่กา เออ ขอบคุณ เออ เออ สาธุ สาธุนะแม่เน่อ เออ เจริญปอนเน่อ เออ เออ ขอบคุณ ขอบคุณ โยมแม่ทองอยู่ แซ่ตั้ง รายงานผล รายงานตั๋ว เปิ้นก็ฮับสังฆทานหัววัดนึ่งชุด 300 บาท ขอขอบคุณเนาะแม่ทองอยู่เนาะ ส่วนมากมิตรรักแฟนรายการตี้ติดต๋ามมาโดยตลอดก็บ่ละบ่ลืมกั๋น แรงจิตแรงใจ๋ ก็ได้ส่งกั๋นเข้ามา ก็ขอขอบคุณตวย เจริญปอน เออ จากตี้ไหน เออ ถ้าบ่จ่มก็ตึงบ่โทรเนาะ เออ มันไปมีใผโทรนี่ ดักปิ้งบินบ่อย บ่ได้ก็โทรบ่ตัน บ่ตัน ไปใผมีใผโทรนี่ เออ อันนั้นงานของปี้หนาน บ่ใจ้งาน อันนั้นงานของปี้หนาน บ่ใจ้งานวัด เออ เออ ก็แล้วแต่ อันนั้นใผว่างก็มาฮ่วมกั๋น เออ เจริญปอนเน่อ สาธุเน่อ สังฆตานฮับหัววัด แม่หยังก่อ ศรีนวล ลันจวนเนาะ จื้อหยังแจ้งซอเนาะ เออ เออ ขอบคุณเน่อ สองชุดเนาะ สาธุ เจริญปอน ขอบคุณเน่อ โยมแม่ศรีนวล รันจวน บ้านป่าติ้ว ร่วมเป๋นเจ้าภาพสังฆตานหัววัดสองชุด 600 บาท ขออนุโมทนาบุญขอบคุณเน่อ เอาละ วันนี้เวลาหมด หมดเวลาเน่อ ญาติโยมเน่อ ความจริงก็ใค่อู้กั๋นจั้นเมิน แต่ตุ๊ลุงก็บ่ล่ำป่อยเวลาเมิน จะเตศน์ธรรมไปยาว แต่เวลาอู้นี่หื้อน้อย มอกหายง่อม ผ่อไปก็หมดลงพอดี ขอนำรายการจากไปก่อนเน่อ วันพูกก็ฟังกั๋นต่อในเรื่องจุมป่าสี่ต้น วันนี้ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ความรักที่เคยหวานซึ้ง เปลี่ยนจากหนึ่งกลับกลายเป็นสอง